항상 목숨을 떠가지고 반가워요. 누가 찍어버려? 나 초상권 없어. 나 초상권 없어. 이거 좀 프로젝트 해주시오. 선생님 문자 운수. 나 이름표가 없네. 이름표가 없네. 안녕하세요. 에모 없으니까 괜찮아. 아니 근데 저기 경찰 대신 경찰 대신. 우리가 초상권 없는 사람들이 나 중간 축구도 저 능이님이 찍어줘갖고 영상에 나왔어. 네 안녕하세요. 네. 되게 사람이 나고 그림 역시 금사님 금사님 여전하시네. 알라프다 몸이 안 돼. 금사님도 지금 아니 옛날에 참기도 하시네. 참기도 하시는 분하고 이거 청산 얼마 행복하고 직접 맞아.